އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ބައްދަލުވުމަކީ ރާއްޖޭގެ ނޫސްވެރިންނާ އަޅުގަނޑުމެން އަހަރު ނިމެމުން ދާތީ ބައްދަލުކޮށްލަން ބޭނުންވެގެން ކުރިއަށްގެންދާ ބައްދަލުވުމެއް. މި ބައްދަލުވުމުގެ އިސްކޮށް، މި ބައްދަލުވުން ކުރިއަށް މި ގެންދަނީ މިނިސްޓްރީ އޮފް ޔޫތު އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސްގެ މަސައްކަތްތަކާ، އަދި މީގެ އިތުރުން ވިޒިޓް މޯލްޑިވްސްގެ އަހަރު ނިންމާލުމާ އާ އަހަރެއް ފެށުމު ކަންކަން ކުރިއަށް ދިމާވާތީ، އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައެއް މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ. މިގޮތުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ޕްރެސް ކޮންފަރެންސުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މޯލްޑިވްސް ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލްގެ ނަމުގަ ވިޒިޓް މޯލްޑިވްސުން އިސްނަގާގެން ކުރިއަށް ގެންދާ ފެސްޓިވަލްއެއް ކުރިއަށް އަޅުގަނޑުމެން މި ފަށަނީ މިއަދު ހަވީރު 4 ގަޑި 0 މިނިޓުގަ، 30، 31، 1 ޖެނުއަރީ 2026އާ ހަމަޔަށް މި ފެސްޓިވަލް ކުރިއަށް ދާނެ. މީ ވަރަށް ގިނަ ކަންކަމުގެ ކާމިޔާބީ އަޅުގަނޑުމެން ފާހަގަކުރުމަށްޓަކާ، އާއިލާޔާ، ރަޙްމަތްތެރިންނާ، އަދި އެކި އިންޑަސްޓްރީގަ ހަރަކާތްތެރިވާ އެކި ބޭފުޅުން ގުޅިގެން އެކުވެރި މާހައުލެއްގަ ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ރާވާ އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މިކަން ސަރުކާރު ފަރާތުން މި ކުރިއަށް ގެންދަވަނީ ވިޒިޓް މޯލްޑިވްސުން. ވިޒިޓް މޯލްޑިވްސްއާ އެއްކޮށް އެހެނިހެން ވަރަށް ގިނަ ބައިވެރިން އެބޭފުޅުންނަށް ވެދެއްވާ އެހީތެރިކަމާ އެއްކޮށް ކުރިއަށް ގެންދަވާ މަސައްކަތެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މީގެ އިތުރުން މި އަހަރު އަޅުގަނޑުމެން ނިންމާލާއިރު މިނިސްޓްރީގެ މައިގަނޑު ދެތިން ކަމެއް އަލިއަޅުވާލަން ބޭނުން. އެއްކަމަކީ ޒުވާނުންނަށް އިތުރު ތަންތަނުގަ ހަރަކާތްތެރިވެ މަސައްކަތްކޮށްލުމުގެ ޖާގަ ތަނަވަސްކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން މިވަނީ ޔޫތް ހަބް އެޅުމުގެ މަސައްކަތް ފަށާފަ. އެކަން އެންމެ ފުރަތަމަ އަޅުގަނޑު މާލޭގެ ޔޫތް ހަބް ހުޅުވި، ޒުވާނުންގެ ކޮންފަރެންސެއް އެތަނުގަ ބޭއްވި. ވަރަށް ގިނަ ހަރަކާތްތައް ކޮންމެ ހަފްތާއަކު ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭކަން ފާހަގަކޮށްލަން. އަންނަ އަހަރު އިތުރު އަރބަން ސެންޓަރުތަކުގަ، ސިޓީތަކުގަ އަޅުގަނޑުމެން ޔޫތް ހަބް ކޮންސެޕްޓަށް ތަންތަން ބިލްޑް ކުރަމުން ދާނަން. އަދި ހަމައެއާއެއްކޮށް ނެޝަނަލް ލައިބްރަރީގެ ހާއްސަ ގޮފިތަކެއް މިދެންނެވި ތަންތަނުގެ އިތުރުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފުޅާކުރުމުގެ މަސައްކަތްވެސް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަން. މިއާ އެއްކޮށް، މިތަނުގަ ނޫސްވެރިން ވެސް ހާޒިރުވެ ތިބުމާ އެއްކޮށް، ނޫސްވެރިންގެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް، މީޑިއާ ހައުސްތަކުގެ ޝައުގުވެރިކަމެއް އޮތް މައްސަލައެއް ދައުލަތުގެ ބަޖެޓުން މީޑިއާތަކަށް ފައިސާ ދިނުމުގެ ކަންތައް. ފުރަތަމަ މަރުހަލާގަ މިނިސްޓްރީގެ ފަރާތުން އެކަން ކުރިއަށް ގެންދެވި. އެހެން ނަމަވެސް، މީޑިއާގެ ކަންބޮޑުވުންތަކެއް އެކަމުގަ ހުރުމާ އެއްކޮށް، އެކަން އަޅުގަނޑުމެން އުފަލާއެކު ބަލައިގަނެ މަރުހަބާ ކިޔާ. މިނިވަން މުއައްސަސާއެއް ކަމުގައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ބެލުމުގެ ދަށުން އެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ވާނީ ހަވާލުކޮށްފަ. މިއަދު އަޅުގަނޑު މިތަނަށް އައިއިރު، އަޅުގަނޑު މޭޒުމަތީގަ ލިސްޓެއް އޮތް. މީޑިއާތަކުން ފައިސާ ލިބޭ މީޑިއާތަކަށް ލިބޭ ޕޮއިންޓުތަކުގެ އަދަދަށް. އަޅުގަނޑު އެބޭފުޅުންނަށް ދަންނަވައިފިން، އެ ޕޮއިންޓުތަކުގެ އަދަދުގެ އިތުރަށް ކޮންމެ މީޑިއާއަކަށް ވަކިން ލިބެނީ ކިތައް ރުފިޔާތޯ ވަރަށް ސާފުކޮށް ދިވެހި ރައްޔިތުންނަށް ސާފުވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ސިޓީއެއް ފޮނުވާދިނުމަށް. އެއާ އެއްކޮށް އަޅުގަނޑުމެން އެ ހުރިހާ މައުލޫމާތެއް ރާއްޖޭގެ މީޑިއާތަކުގެ ތެރެއިން ފައިސާ ލިބެނީ ކޮން މީޑިއާތަކަކަށްތޯ، ކިތައް ޕޮއިންޓުތޯ، އަދި ކިހާ އަދަދެއްގެ ފައިސާއެއްތޯ. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކުގެ ތެރެއިން މީޑިއާތަކަށް ހާއްސަކުރެވިފައިވާ ވައުދަކަށް ވާތީ، މީ ރައްޔިތުންގެ ފައިސާގެ ތެރެއިން މީޑިއާއިން މިކުރާ މަސައްކަތް އަޅުގަނޑުމެން އަގު ވަޒަން ކުރާތީ ކުރިއަށް ގެންދާ މަސައްކަތެއް ކަމަށް ވުމާ އެއްކޮށް، މީގެ ފުރިހަމަ ތަފްސީލް ދެފުށް ފެންނަ ގޮތެއްގަ އެއްވެސް ފޮރުވުމެއް ނެތި ތަފްސީލުކޮށް ތިބޭފުޅުންނަށް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެން ކަމަށް ވުމާއެކު އެ މަސައްކަތް ވެސް ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވާލަން. މީގެ އިތުރުން ވެސް ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވަނީ ނަމަ، ތިބޭފުޅުންނަށް އަޅުގަނޑު އެ ފުރުސަތު އަރުވާނަން. އަދި ހަމަ އެއާއެއްކޮށް ފުރުސަތު ލިބޭނެ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު މި ފާހަގަކުރި ކަންކަމުގެ އިތުރަށް ވެސް، މި ފެސްޓިވަލްއާ ގުޅޭ ގޮތުން ވެސް، އަދި މީގެ އިތުރު މިނިސްޓްރީގެ މެންޑޭޓާ ގުޅޭ ގޮތުން ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް، އެއްވެސް ކަމެއް އޮތްކަމުގަ ވަނީ ނަމަ، އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެ ފުރުސަތު ތިބޭފުޅުންނަށް ފަހިކޮށްދޭނަން. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފެސްޓިވަލްގެ މައުލޫމާތު އެންމެ ފުރިހަމަ ތިބޭފުޅުންނަށް ދެއްވޭނީ ވިޒިޓް މޯލްޑިވްސްގެ އެމްޑީ ޝިއުރީ. އެހެން ޝިއުރީ ވަޑައިގެން އަޅުގަނޑު ދައުވަތު އަރުވަން އިނގޭތޯ. ޝިއުރީއަށް އެ މައުލޫމާތު ދެއްވޭނީ. އެއަށްފަހު ކޮންފަރެންސްގެ މައުލޫމާތުތައް އެހެން ދެއްވާނެ. މާފުކުރައްވާ، ފެސްޓިވަލްގެ މައުލޫމާތުތައް ދެއްވާނެ. އެއަށްފަހު ތިބޭފުޅުން މިނިސްޓްރީގެ މެންޑޭޓާ ގުޅޭ ގޮތުން އެއްވެސް ސުވާލެއް އޮތްކަމަށް ވާނަމަވެސް، އަދި މި ފެސްޓިވަލްއާ ގުޅޭ ގޮތުން އިތުރު ކަމަކަށް ތިބޭފުޅުން ސާފުކޮށްލަން ބޭނުން ކަމެއް ވެނަމަވެސް، އަޅުގަނޑު ހަމަ ފުރިހަމަ އެކަމުގެ ޖަވާބު ދޭނެ އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ. މިނިސްޓަރ ފައްޓަމުން ވެސް ފާހަގަކުރެއްވިހެން މި އަޅުގަނޑުމެން މި މޯލްޑިވްސް ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލް މި ބާއްވަނީ މީގެ ދެވަނަ އެޑިޝަން. މިދިޔަ އަހަރު ވެސް ހަމަ ވަރަށް ކުލަގަދަކޮށް، ވަރަށް ކާމިޔާބު ކަމާއެކު އަޅުގަނޑުމެން ވަނީ މިދިޔަ އަހަރުގެ މި އިވެންޓް ހަމަ ނިންމާލާފަ. ދެން މިދިޔަ އަހަރުގެ ކާމިޔާބީއަށް ބަލާ އަޅުގަނޑުމެން މިއަހަރު ވަނީ އިތުރު ތިން ދުވަހަށް މި ފެސްޓިވަލް ހަމަ ދަމާލާފަ އިނގޭތޯ. މިދިޔަ އަހަރު އޮތީ އެންމެ ދުވަހަކު، އެ ހަމަ 31st ނައިޓްގަ ދެން އެ ފެސްޓާ އެއްކޮށް. އެކަމަކު މިއަހަރު މި ބާއްވަނީ ތިން ދުވަހަށް. މިއަދު ހަވީރު ފެއްޓިގެން ހަމަ މި ކުރިއަށް ދާނެ ހަވީރު 4ކުން 6ކަށް، ދެން ރޭގަނޑު 8ކުން މެންދަމު 12އަށް. ހަމަ މާދަން ރޭ ވެސް ހަމަ އެގޮތަށް، ހަމަ އެއްވަނަ ދުވަހު ވެސް ހަމަ އެގޮތަށް. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީ ހަމަ މި ދިވެހިންގެ މަސައްކަތްތައް މިއަހަރު ކުރެވުނު އެކި އެކި މަސައްކަތްތަކުގެ ހަމަ އަނެއް އަގުވަޒަންކޮށް ހަމަ ކާމިޔާބީ ހަމަ ސެލެބްރޭޓް ކުރުމުގެ ފެސްޓިވަލްއެކޭ. ހަމަ އެކި އެކި ރޮނގުތަކުން ހަމަ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ހަމަ ވަރަށް ގިނަ ގިނަ ކާމިޔާބީތައް ހަމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަތަން އިނގޭތޯ. ކުޅިވަރަށް ބަލާލިކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ފަތުރުވެރިކަމަށް ބަލާލިކަމުގައި ވީނަމަވެސް، އަދި އެހެން ދާއިރާތަކަށް ބަލާލިކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ލިބިއްޖެ. އެހެންވެ، އެކަން ޖުމްލަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށް، ހުރިހާ އާއިލާތަކަށާ ހަމަ ކުދިންނަށް މި ބައިވެރިވެވޭ ކަހަލަ ގޮތަކަށް މި ފެސްޓިވަލް ކުރިއަށް ގެންދެވޭނީ. އޭގެ ތެރޭގަ ހަމަ މި އުރީދޫ ފޯމް ފަންނާ، ކާނިވާތަކާ، ބިރުވެރި ހޮހޮޅަޔާ، އެކި އެކި މި އަނެއް މި ފުޑް ހަމަ އައުޓްލެޓްސްތައް ހަމަ މި ފެނިގެން ދާނެ. އޭގެ އިތުރަށް ބައުންސިން ކާސަލްސް، ދެން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލަން މި ހަމަ މިދިޔަ އަހަރެކޭ އެއްގޮތަށް މިއަހަރު ހަމަ ޑްރޯން ޝޯއެއް ވެސް ފެނިގެން ދާނެ. ޑްރޯން ޝޯ އޮންނާނީ މާދަމާ ރޭ 9 ޖަހާއިރު. ޑްރޯން ޝޯއަކީ ވެސް މިދިޔަ އަހަރު ހަމަ މުޅިން، މިދިޔަ އަހަރަށްވުރެ އެއަށްވުރެ ކުލަގަދަކޮށް މުޅިން ވެސް އާ ކަންތަކެއް ފެނިގެން ދާނެ ކަމެއް އިނގޭތޯ. މިއަހަރުގެ ޑްރޯން ޝޯގަ މީ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ކުރެވޭ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޕައިރޯ ޑްރޯން ޝޯ އިނގޭތޯ. އެ ޑްރޯންގަ ފަޔަރވޯކްސް ވެސް ހިމެނިގެން ދާ ކަހަލަ ގޮތަކަށް ފެނިގެން ދާނެ. އެހެންވީމަ، މީ ވަރަށް ހަމަ ދިވެހިންނަށް ކަލަ ދިވެހި ކުދިންނަށާ ހަމަ އެ ދިވެހިންގެ އިތުރުން އަދި ރާއްޖޭގަ މަސައްކަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކެއް މިދިޔަ އަހަރުގެ އިވެންޓުގެ ހަމަ ބައިވެރިވެ، އެ ސެލެބްރޭޝަންގަ ބައިވެރިވެ. އެހެންވެ، މިއަހަރު ވެސް އަޅުގަނޑުމެން ހަމަ ވީހާވެސް ގިނަ ބަޔަކަށް މި ފުރުސަތު ހުޅުވާލާ، އަޅުގަނޑުމެންގެ މި އަނެއް ސެލެބްރޭޝަންގަ ބައިވެރިވުމަށް ހަމަ ދައުވަތު ދެން. ދެން ހަމަ އޭގެ އިތުރަށް ހަމަ އެރޭ 12 ޖަހާއިރު، މާދަން ރޭ 12 ޖަހާއިރު ހަމަ މި ފަޔަރވޯކްސް ވެސް ހަމަ ހަވާއެރުމުގެ ހަމަ މި ޝޯއެއް ދާނެ. އެހެންވީމަ އެވެސް ހަމަ ދިވެހިންނާ ހަމަ ހުރިހާ އެންމެން އެކުގަ އަޅުގަނޑުމެން އާ އަހަރަށް ހަމަ ތައްޔާރުވުމުގެ ގޮތުން ހަމަ އެ ސެލެބްރޭޝަންގެ ތެރޭ ހިމަނާގެން މިފަހަރުވެސް މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ މި މަސައްކަތަކީ އަޅުގަނޑުމެންނާ މިނިސްޓްރީ އޮފް ޓޫރިޒަމްއާ އެޗްޑީސީއާ ގުޅިގެން އިސްނަގާގެން ކުރިއަށް ގެންދާ ކަމެއް. އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ވަރަށް ގިނަ އެސްއޯއީ، ހާއްސަކޮށް މި ބެންކް އޮފް މޯލްޑިވްސްއާ، ވެމްކޯ، އެހެން ގޮސް އެބުޅެ އެކި އެކި ޕޮލިސް، އެމްއެންޑީއެފް، އަދި އޭގެ އިތުރަށް ވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ސަޕޯޓާ އެއްކޮށް މި ކަލެކްޓިވްލީ ހަމަ މި ކުރިއަށްދާ އިވެންޓެއް. އެހެންވެ މި އިވެންޓަކީ ވަރަށް ކާމިޔާބު އިވެންޓަކަށް ވާނެކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މިދިޔަ އަހަރަށްވުރެ ވެސް މިއަހަރުގެ އިވެންޓް ފުރިހަމަވެފަ ގިނަ ބަޔަކު ބަލާގަންނާނެ ކަހަލަ އިވެންޓަކަށް ހަމަ ވެގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. ހަމަ މި އިވެންޓުގަ ހަމަ ކަލްޗަރަލް ބޮޑުބެރު އައިޓަމްތަކާ އަދި ހަމަ މި މުނިފޫހިފިލުމުގެ ހަރަކާތްތައް ވެސް ހަމަ ކުރިއަށްދާނެ. ހަމަ އެހެންވީމަ އަޅުގަނޑުގެ އެދުމަކީ ވީހާވެސް ގިނަ ގިނަ ބަޔަކު ހަމަ މި ހުރިހާ އެންމެނެއް، ރާއްޖެއިން އެބަ ފެނޭ ބައެއް ފަހަރު މި ކަލަ ނިއު އިޔާ ފާހަގަކުރަން ހަމަ ރަށްރަށަށް ވެސް ޓްރެވަލް އެބަ ކުރޭ. އަދި ހަމަ ރާއްޖެއިން ބޭރަށް ވެސް އެބަ ދޭ. އެކަމަކު އެންމެންނަކަށް އެ ފުރުސަތެއް ނުލިބޭ. މިހާރު ބައިވަރު ހަމަ ދިވެހިން ރާއްޖޭގަ، މާލޭގަ، މާލެ ސަރަހައްދު، ގްރޭޓަ މާލޭގަ ވެސް އެބަ ހުރޭ. އެހެންވީމަ އެ އެންމެންނާ އެއްކޮށް ސެލެބްރޭޓް ކުރެވޭނެ ކަހަލަ މި މާހައުލެއް ކްރިއޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މިދިޔަ އަހަރުވެސް މިއަހަރުވެސް، މި ފެސްޓިވަލް މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި އިވެންޓަކީ މިދިޔަ އަހަރަށްވުރެ ފުރިހަމަ ތަފާތު ހަމަ ދިވެހިންގެ މި ސެލެބްރޭޝަނެއް ގޮތަށް ހަމަ ކުރިއަށް ގެންދާ އިވެންޓެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެމްޑީ. އެހެންވީމަ އަޅުގަނޑު ދެން ލަސްނުކޮށް ތިބޭފުޅުންގެ ސުވާލަށް ހުޅުވާލާނެ އިނގޭތޯ. އަޅުން އިޝްލާން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަޅުންގެ ދެތިން ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ މި ވަޒީރުވެސް ފާހަގަކުރައްވައިފި މި މީޑިއާތަކަށް މާލީ އެހީތެރިކަން ދިނުމަށްޓަކާ މިހާރު 41 މީޑިއާ މިވަނީ ޝަރުތު ހަމަވެފަ. ދެން އެކަމުގެ ތަފްސީލުވެސް ހާމަކުރައްވާނެ ކަމަށް. އެދުން ކިހާ ތާކު މި މާލީ އެހީތެރިކަން މީޑިއާތަކަށް ދެވޭނެ ކަމަށް މި އަންދާޒާ ކުރެވެނީ ކިހާ ތާކުތޯ؟ ދެވަނަ ސުވާލަކީ، މި ޔޫތު ހަބްގެ ވާހަކަ ފާހަގަކުރައްވައިފި. މާލެ ސަރަހައްދުގަ މި ހުޅުވިގެންދިޔަ ޔޫތު ހަބްގަ ޒުވާނުންނަށް ހާއްސަކޮށްގެން ހަމަގައިމުވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދެވޭ. ދެން އަތޮޅު ތެރޭގަ ޔޫތު ހަބްތައް މި އާބާދީ ބޮޑު ސަރަހައްދުގަ ޔޫތު ހަބްތައް މި ޤާއިމްކުރުމުގެ ވާހަކަ ވިދާޅުވީމަ، ކިހާ ތާކު މި މަސައްކަތް ފެށިގެން ދާނެތޯ؟ ތިންވަނަ ސުވާލަކީ، މި މާލެ ސަރަހައްދުގަ މި އިތުރު ސިނަމާ އެޅުމުގެ މަސައްކަތް ކުރައްވާނެ ކަމަށް ވަޒީރު މީގެ ކުރިން އެބަ ފާހަގަކޮށްފަ. ހާއްސަކޮށް މި މަސައްކަތް އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ އަދި އަތޮޅު ތެރޭގަވެސް މި ސިނަމާ ކޮމްޕްލެކްސްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ މައުލޫމާތުވެސް ލިބިފަވުމާއެކީގަ ކޮބާތޯ މި މަސައްކަތުގެ މިހާރު ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އިޖްލާން. އާދެ، ފުރަތަމަ ސުވާލަކީ، 41 މީޑިއާއަކަށް އަޅުގަނޑުމެން މިހާރު އެއްބަސްވެފަ އެބައޮތޭ، މީޑިއާ ކޮމިޝަނުން ފައިސާ ދިނުމަށްޓަކާ ކިހާ ތާކު އެ ފައިސާ ދެވިދާނެތޯ. މިދަންނަވާހެން އަޅުގަނޑުމެން މިހާރު ރިކުއެސްޓް ކޮށްފީމޭ އެބޭފުޅުންގެ ފޯމިއުލާއަށް ފައިސާ ތިރިކުރުމަށް ފަހު މިނިސްޓްރީއަށް އަންގާދޭ. މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފައި ލިސްޓުގަ އޮތީ މިވެނި މީޑިއާއަކަށް ލިބެނީ މިތައް ޕޮއިންޓެއް. އެގޮތަށް އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް. އަޅުގަނޑުމެން މިހާރު ދަންނަވައިފިން އެބޭފުޅުން ޑީޓެއިލްކޮށް އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރުކޮށްލަދޭށޭ. މި މީޑިއާ ލިބެނީ މިހާވަރަށް. މިހާރު މި މަސައްކަތުގަ މިނިސްޓްރީގެ ދައުރަކީ ކޮބައިތޯ އެކަން ސާފުކޮށްލަން މިޖެހޭ ކަމަކީ. މިހާރު މި އެންމެ ފުރަތަމަ މިކަން ފެށިއިރު އަޅުގަނޑު މިނިސްޓްރީ މި މަސައްކަތް ކުރީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ކުރިސް އަޅުގަނޑު ފާހަގަކޮށްލި ފަދައިން މީޑިއާގެ ބައެއް ބޭފުޅުން ދެންނެވި އަޅުގަނޑުމެން އެކަން ކުރުމަށްވުރެ އެހެން ބަޔަކު އެކަން ކުރުމޭ ރަނގަޅީ. އެހެން އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރީ. އެހެން މިހާރު އަޅުގަނޑުމެން އެކަން މި ހަވާލުކުރީ މީޑިއާ ކޮމިޝަންއަށް. ދެން މީޑިއާ ކޮމިޝަނުން އުސޫލު ހެދުމާ، އިއުލާނު ކުރުމާ، މީޑިއާތަކާ ބައްދަލު ކުރުމާ، ދެން އެ ޕްރޮސެސްއެއްގެ ތެރޭގަ ހިނގާން ޖެހޭ ހަމަ ހުރިހާ ކަމެއް މީޑިއާ ކޮމިޝަނުން ކޮށްފަ އެބަވޭ. އަޅުގަނޑުމެން މި ކުރި ކަމަކީ އެބޭފުޅުންނާ މަސައްކަތް ހަވާލުކުރުން. ދެން މިނިސްޓްރީގެ ދައުރަކަށް މި އޮންނަނީ، އެބޭފުޅުން އެ ފޮނުވާ ލިސްޓު އަޅުގަނޑުމެން މި ފޮނުވަނީ ފިނޭންސް މިނިސްޓްރީއަށް. އެހެންވެ އަޅުގަނޑުމެންނަކީ މިވަގުތު މި މަސައްކަތުގެ މެދުވެރިޔާ، ބްރިޖް ކުރާ ފަރާތް. އަޅުގަނޑުމެންނަކީ ޕޮއިންޓް ދޭ ބައެއްވެސް ނޫން، އަޅުގަނޑުމެންނަކީ އެ އުސޫލު ގާއިމް ކުރާ ބައެއްވެސް ނޫން، އަދި އަޅުގަނޑުމެންނަކީ މި މަސައްކަތުގަ އިދާރީ އިތުރު އެއްވެސް ކަމެއްގަވެސް އުޅޭ ބައެއް ނޫން. އަޅުގަނޑުމެން، މީޑިއާ ކޮމިޝަނުން އަޅުގަނޑުމެންނަށް މިއަދު ފޮނުވި. ފޮނުވިޔަސް މިދަންނަ އަޅުގަނޑު މިޖެހެނީ ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވަން. ފޮނުވާއިރު މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް މުހިއްމުވާތީ އަޅުގަނޑުމެން އަނެއްކާވެސް ބެކް ޓު އެ ބޭފުޅުންނަށް މި ދަންނަވާލީ އަޅުގަނޑުމެންނަށް ލިބެނީ މިވެނި މީޑިއާއަކަށް ކިތައް ރުފިޔާކަން އިނގޭ ގޮތަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް ހަމަޔަށް ތި މައުލޫމާތު ފޯރުކޮށްލަދޭށޭ. ދެން އަޅުގަނޑުމެން އޭދި މި ފޮނުވަނީ ހަމަ އެއްވެސް އުނި އިތުރެއް ގެނައުމަކާ ނުލާ އަޅުގަނޑުމެން އެއްވެސް ދައުރެއް ނީންނާނެ. ސަރުކާރުގެ އެއްވެސް ދައުރެއް ނޯންނާނެ ތިކަމުގެ. އަޅުގަނޑުމެން އޭދި ފޮނުވަނީ ފިނޭންސް މިނިސްޓްރީއަށް. މީޑިއާ ކޮމިޝަނުން އެ ނިންމާ ނިންމުން ތަންފީޒު ކޮށްދިނުމަށް އެދި. އެހެންވީމަ، އެބޭފުޅުން އަޅުގަނޑުމެންނާ ހަމަ ހިސާބަށް މިއަދު ފޮނުވާފިއްޔާ މިއަދު އަޅުގަނޑު ފިނޭންސަށް ފޮނުވާނަން އޭތި. އިނގޭތޯ؟ އެއްވެސް ހަމަ މިނިޓެއްވެސް މަޑެއް ނުކުރާނަން ތިކަމުގެ. ދެވަނަ ސުވާލަކީ، ޔޫތު ހަބް މީޑިއާގެ މަސައްކަތް. ދަންނަވާހެން އަޅުގަނޑުމެން ވަރަށް ދިގު ޒަމާނެއް މާޒީ ވެ ގޮސްފި. ރާއްޖޭގެ ޒުވާނުން ފިޒިކަލް ސްޕޯޓެއްގަ އުޅުން ފިޔަވާ އިތުރު ކަމަކާ އިންވޯލްވް ވެގެން އުޅޭނެ ޖާގައެއް މާލޭގައެއް ނެތް ތަނަވަސްވެފައެއް. އަބަދުވެސް މުނިފޫހިފިލުވުމަށްޓަކާ ހައްގުވާ މިންވަރެއްކަމުގަ މިއޮތީ ކުދިބަޔަކާ އެއްކޮށް ފުޓްސަލް ކުޅެލުން. އެ ވަރަށް ބޮޑު އަނެކައްޗެއް ގޮތުގަ. ދެން އެހެން ނޫނީ ރައްޓެހިންނާ އެއްކޮށް ކޮފީއެއް ބޯލާފަ، މާލެތެރޭގަ އެހެން ބުރެއް ޖަހާލާފަ، އެކަހަލަ ގޮތެއް. އެއީ ދެން ސޯލް އެންޓަޓެއިންމަންޓް ކަމަށް ބެލިފަ މިއޮތީ. އެހެން އޮއްވާ އަޅުގަނޑުމެން މިހާރު އެ ކޮންސެޕްޓް ބަދަލުކޮށްފަ ޔޫތް ހަބް އަޅުގަނޑުމެން މި ހުޅުވި. އެތަނުގަ އެންޖީއޯތައް ހަރަކާތްތެރިވުމަށްޓަކާ އެންޖީއޯތަކަށް ޖާގަ ތަނަވަސް ކުރެވިފަ ވާނެ. މީޓިންތައް އެބޭފުޅުންނަށް ބޭއްވޭނެ. ދެން ޒުވާނުން މުނިފޫހިފިލުވުން ހިތްހަމަ ޖައްސާލުމަށްޓަކާ ކެރިއޯކޭ ރޫމް އެތަނުގަ ހުންނާނެ. އެކަން ފަހިވެފަ އޮންނާނެ. ވަރަށް ގިނަ ސްކޫލް ކުދިން އަޅުގަނޑުމެންގެ ދަށުގަ ނެޝަނަލް ލައިބްރަރީ މި ހުންނަނީ. އަޅުގަނޑު އެންމެ ފަހުން އެތަނަށް ދިޔަ ދުވަހުވެސް އެތަނުގަ ސްޓަޑީ އެއް ރޫމް އަޅުގަނޑުމެން މިހާރުވެސް އެތަނުގަ ހުންނާނެ ހަދާފަ. އެތާ ބޭރުގަ ކިއުގަ ޖެހިގެން ތިބި ދެ ކުއްޖަކު. އަޅުގަނޑު އަހާލި، ހަމަ ފޮތް ކިޔާލަ، ފޮތެއް މިދެން ހޯމްވޯކް ހަދާ، ގްރޫޕް ސްޓަޑީ ހަދާލަން ވެގެން މި ބޭނުންވަނީ. ދެން އެވަރަށް އޭތި މާކެޓް ވެފަ ނެތީމަ އަޅުގަނޑު ދެންނެވި މިހާރު ޔޫތް ހަބްގަ އިންނާނެ އަދި އިތުރު ދެ ކޮޓަރި އަޅުގަނޑުމެން ހަދާފަ. އެހެން އެކޮޅަށް މި ތިކުދިން ދާންވީ ނޫން ހެއްޔޭ؟ ދެން އެ ބޭފުޅުން އެކޮޅަށް މި ދިޔައީ. ދެން އަޅުގަނޑު މިހާރު ދަންނަވާފަ އޮންނާނެ އެހެންވީމަ އެކަން ވެސް އިތުރަށް މާކެޓް ކުރުމަށްޓަކާ ނެޝަނަލް ލައިބްރަރީއަށް މިއޮންހާ ދުވަސް ވަންދެން ހުރިހާ ކުދިން ކިޔަވާ ކުދިން މި ދިޔައީ. އެހެންވީމަ އެތަނުގަ ބިލްބޯޑެއް ނަމަވެސް ނޫނީ ކެންވަސްއެއް ނަމަވެސް އެއްޗެއް ހަރުކޮށްލާ ބަހައްޓާށޭ. ސްކޫލް ކުދިންނަށް ހަމަ ކިޔެވުމުގެ ރައްޓެހި ކުދިންނާ އެއްކޮށް ނޫނީ ގްރޫޕް ސްޓަޑީ ހަދާލަން އިތުރު ދެ ރޫމް އަޅުގަނޑު ޔޫތް ހަބްގަ ހުޅުވާފަ އޮންނާނެ. އޭގަ ސްޓޫޑެންޓް އައިޑީ އޮތީމަ ނިމުނީ. އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެން ޗާޖެއް ނުކުރާނެ ސްކޫލް އެއްވެސް ކުއްޖެއް އަތުންނެއް. ދެން އެތަނުގަ މި ޖިމް އަޅުގަނޑުމެން މިވަނީ ބަޔަކާ ހަވާލުކޮށްފަ، ކެފޭ ބަޔަކާ ހަވާލުކޮށްފަ. ދެން އޭގެ އިތުރަށް އެތަނުގަ މި ސައުންޑް އެންޑް ޖޭމިން ރެކޯޑިން ސްޓޫޑިއޯއެއް އެތަނުގަ ހުންނާނެ. އެ މަސައްކަތުގަ ހަމަ ޒުވާނުން އުޅެވޭނެ. އެހެންވީމަ ވަރަށް މި ކުރިން ބާކީ ކުރެވިފަ ނޫންނަމަ، ގަސްތުގައެއް ނޫން، އެހެން ނަމަވެސް ރަނގަޅު، އެއީ ކޮށްލަން ރަނގަޅު އިންވެސްޓްމަންޓެއް ކަމަށް ގަބޫލު ނުކުރެވޭތީ އެކަން ނުކުރެވި އޮތީ. އެހެން މިހާރު އަޅުގަނޑުމެން އެ ސެޓަޕް މި ގާއިމް ކުރީ. ދެން އެތަނުގަ ވަރަށް ގިނަ ހަރަކާތްތައް ތި ފާހަގަކުރިން ކޮންމެ ވީކެންޑެއްގެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ކުރިއަށް ގެންދެވޭ. މި ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ސިޓީއެއްގަ އެއްކަމަކަށް ޔޫތް ހަބް އަޅުގަނޑުމެން ގާއިމް ކުރާނަން. އެއީ އަޅުގަނޑުމެން ވާނީ މިހާރު ސޮއިކޮށްފަ އައްޑޫ، ފުވައްމުލައް، ތިނަދޫ އަދި ކުޅުދުއްފުށި ސިޓީގަ ޔޫތް ހަބް ގާއިމް ކުރުމަށްޓަކާ. މީގެ އިތުރުން އަޅުގަނޑުމެން ދެ ސަރަހައްދެއްގަ ޔޫތް ހަބް ހަމަ ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތް މިއަންނަ އަހަރު ކުރާނެ. އެހެންވީމަ، އެންމެ ދަށްކޮށް ދިޔަޔަސް އަޅުގަނޑު ހީވަނީ ހަ ސަރަހައްދެއްގަ އަޅުގަނޑުމެންނަށް ޔޫތް ހަބް ގާއިމް ކުރެވޭނެ. ސިނަމާ ކަންތައް. މި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް އިޖްލާން ތި ފާހަގަކުރީ. އަޅުގަނޑު ބުނިން އަނެއް ސިނަމާއެއް ނޫން، ސިނަމާ ކޮމްޕްލެކްސެއް އަޅުގަނޑު ހަދާދޭނަމޭ. ސަރުކާރުން ހަދާދޭނަމޭ. އެކަން އަޅުގަނޑުމެން ކުރާނަން އިނގޭތޯ. ދެން އެހެން ނަމަވެސް، މި އެކަން މިހާރު މަސައްކަތް ފަށާގަންނަން ވެއްޖެހެން އަޅުގަނޑަށް ވެސް ހީވަނީ އިނގޭތޯ. މިހާރު މަސައްކަތް ދެން އަޅުގަނޑުމެން މިއަންނަ އަހަރު އިތުރަށް މި ވާހަކަ ދެއްކުމުގައެއް ނުތިބޭނަން. އަޅުގަނޑުމެން ދެން މި މަސައްކަތް ފަށާނެ. އެއީ މިއަދު އަޅުގަނޑު މި އެޗްޑީސީގެ އެމްޑީއަށް ހަމަ ތިކަމުގަ ގުޅާލިން މިތަނަށް އައުމުގެ ކުރިން އަޅުގަނޑުމެން އެކޮޅުގެ ބިމުގެ ކަންތަކުގަ މަޝްވަރާ ކޮށްލުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޒަމާނީ ފެންވަރުގެ ސިނަމާ ކޮމްޕްލެކްސެއް އެތަނުގަ ހެދޭނެ. ދެން އެންމެ ފަހުން އަޅުގަނޑު ވާހަކަ ދެއްކި ދުވަހު ބައެއް މީހުން މި ބުނި އެއްފަހަރާ ކިހިނެއްހޭ ހަ ފިލްމު ބަލާނީ، ހަތަރު ފިލްމު ބަލާނީ. ދެ ލޮލެއް ނޫންހޭ އިންނަނީ. މިހާރު އެއްފަހަރަކާ ނޫން ހަތަރު ފިލްމް ބަލަނީ. ހަތަރު ސްކްރީނުގަ ހަތަރު ތަނުގަ އިންނަނީ ހަތަރު ފިލްމް އަޅުވާފަ. ހަތަރު ރައްޓެހިން މިދަނީ. އެ ހަތަރު މީހުން ބޭނުންވަނީ، އެކަކު ބޭނުންވަނީ ތަންކޮޅެއް އެކްޝަން ފިލްމެއް ބަލަން، އަނެކަކު ބޭނުން ތަންކޮޅެއް ކޮމެޑީ ފިލްމެއް ބަލަން، އަނެކަކު ބޭނުން ހޮރޯ ފިލްމެއް ބަލަން، އަނެކަކު ބޭނުންވަނީ އަނެއް ދެން އެހެން މި މިޒާޖެއްގެ ފިލްމެއް ބަލަން. އެހެންޖެ އެ ފުރުސަތުތަކޭ މި ހުޅުވާލަނީ. އެހެންވީމަ ހަތަރު ސްކްރީން ހުންނާނެ އަޅުގަނޑު ދެންނެވި. އެއިން އަނެކެއްޗަކަށް ބަރޯސާ ހުންނާކަށް ނުޖެހޭނެ. އޭގެ ތެރޭ އެއް ސްކްރީން އަޅުގަނޑު ހާއްސަ ކުރާނަމޭ ދިވެހި ފިލްމަށް. އެހެންވެ ޒަމާނީ ފެންވަރުގަ މި ރަނގަޅު ސިނަމާއެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭނެ ހަމަ ހުޅުމާލޭގަ. ދެން އެހެން ތަންތަނުގަ އިރާދަކުރެއްވިޔާ ކުޅުދުއްފުށި ސިޓީގެ ސިނަމާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ބަލާނަން ހަމަ އެތަނުގަ ހާއްސަކޮށް ދިވެހި ފިލްމް އެޅުވުމަށްޓަކާ. މިހާރު ވެއްޖިއްޔާ ފިލްމް އަޅުވަން އެކި ރަށްރަށުގަ ފަންނާނުން، ޕްރޮޑިއުސަރުން އެކުރާ މަސައްކަތް އެއީ ވަރަށް ބުރަކޮށް އިނގޭތޯ. އެއީ ސްކޫލެއް ނުލިބިއްޖިއްޔާ ކޮންމެސް ގެއެއްގެ ސިޓިން ރޫމުގަ ނޫނީ ކޮންމެސް ހޯލެއްގަ ވަރަށް އުނދަގުލުގަ އެބޭފުޅުން ކާންބޯން ކުރާ މަސައްކަތް އެއީ. އަދި ދިވެހި ރައްޔިތުންނަށް ކޮށްދޭ ހިދުމަތެއް އެއީ. ހާއްސަކޮށް ބޮޑެތި ސިޓީތަކުގަ ހަމަ ސިނަމާ ހުންނަން ޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން ބެލިއިރު، ކުޅުދުއްފުށީގަ އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް އެ މަސައްކަތް ފަށާ، ދާދި އަވަހަށް އަޅުގަނޑުމެންނަށް ނިންމާވެސް ލެވިދާނެ. އެހެންވީމަ، އޭގެ މި ކަރުދާހުގެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. ދެން އައްޑޫ ސިޓީގަ ވެސް ހަމަ މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެންނަށް ސިނަމާގެ ހިދުމަތް ދެވޭނެ. އަދި ހަމަ އޮޕަރޭޝަނަށް ގެނެވޭނެ. ބައެއް ތަންތަން އެބަހުރި އެގޮތަށް އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރެވިފަ، ހާއްސަކޮށް މާލޭގެ އެކަންޏެއް ނޫނޭ، އުތުރާ ދެކުނުގަ މި ޕްރޮޑިއުސަރުންނަށް ފިލްމް އެޅުވުމުގެ ރަނގަޅު އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެކަން އަޅުގަނޑުމެން މިއަންނަ އަހަރު ފަށާ، މިއަންނަ އަހަރު ނިންމާލާނަން. އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. ދެން ވަޒީރުވެސް ދެންމެ ފާހަގަ ކުރައްވައިފި، މި އެންމެ ފުރަތަމަ މި މީޑިއާތަކަށް ގްރާންޓް ދިނުމުގެ ކަންކަން މިނިސްޓްރީންނޭ މި އިއުލާން ކުރީ، އިއުލާންކޮށްގެން ކުރިއަށް ގެންދިޔައީ. ދެން މިނިސްޓްރީން އެކަން އިއުލާންކޮށްގެން ކުރިއަށް ގެންދިޔައިރު އަޅުމެންނަށް ފެނުނީ ވަރަށް ބޮޑަށް މި މީޑިއާތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުންގެ މި ކަންބޮޑުވުންތަކެއް، ނުރުހުންތަކެއް އަމާޒުވަމުން ދިޔަތަން. މިނިސްޓްރީން އެކަން ކުރަމުން ދިޔަ އިންސާފުވެރި ގޮތަކަށް ނޫން ކަމަށް މި ފާހަގަކޮށް ވަރަށް ގިނަ ބައެއްގެ ފާޑުކިޔުން ވެސް އަމާޒުވި. ދެން އެއާއެއްކޮށް މި މިނިސްޓްރީން، ސަރުކާރުން މި އެ އިއުލާން ބާތިލު ކުރި ކޮށްފަ މި ކަނޑައެޅީ މި ކޮމިޝަނުންނޭ ދެން އެ މަސައްކަތް ކުރާނީ. ސުވާލަކީ މި ގަބޫލު ކުރައްވަންތޯއޭ މި އޭރު މިނިސްޓްރީން އެކަން ކުރިއިރުގަ ގޯސްތަކެއް ހެދިފަ އޮތްކަމަށް، އިހުމާލުތަކެއް ވެވިފަ އޮތްކަމަށް ގަބޫލު ކުރަންތޯއޭ؟ މިހެން މި ދެންނެވީ މި އިއުލާނެއް ބާތިލު ކުރާނީ އޭގަ ކޮންމެސް މައްސަލަތަކެއް ހުރީމަ ކަމަށް ގަބޫލު ކުރެވެނީ. އެހެން ނޫންނަމަ އިއުލާނެއް ބާތިލު ކުރުމުގެ ބޭނުމެއް ނެތް. އެހެންމަ ވަޒީރުގެ އިހުމާލު، ވަޒީރުގެ މިނިސްޓްރީގެ އިހުމާލު އެކަމުގަ އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ކޮމިޝަނުން މިއަދު ލިސްޓެއް އާއްމުކޮށްފި، މި އިއްޔެގަ ލިސްޓެއް ނެރެފި 41 މީޑިއާއަކަށް މި ގްރާންޓް ލިބޭ ކަމަށް. ޑިސެމްބަރު 25 ވަނަ ދުވަހު ކޮމިޝަނުން އިއުލާން ކުރީ ފުރުސަތު ހުޅުވާލި ކަމަށް. އިއުލާންގަ އެބައޮވޭ ޕްރޮޕޯސަލްއެއް ހުށަހަޅަން ޖެހޭނެ ކަމަށް. މި ހަތަރު ދުވަހުގެ މުއްދަތެއް ޑިސެމްބަރު 28ގަ މުއްދަތު މި ހަމަވީ. ދެ ދުވަސް ކޮށްފަ 30 ވަނަ ދުވަހު ލިސްޓެއް މި ނެރުނީ މި 41 މީޑިއާއަށް ގްރާންޓް ދިނުމަށް. ގަބޫލު ކުރަންތޯއޭ 41 މީޑިއާ ޝަރުތު ހަމަވީ، އެއަށްވުރެ ގިނަ މީޑިއާތަކުން ކުރިމަތިލި. މި ކޮންމެ ހުށަހެޅުމެއް، ކޮންމެ ޕްރޮޕޯސަލްއެއް މި އިވެލުއޭޓް ކުރުމަށް ދެ ދުވަހުގެ މުއްދަތަކީ އެކަށީގެންވާ މުއްދަތެއް ކަމަށް ގަބޫލު ކުރަންތޯއޭ؟ އަދި އެ އިންސާފުވެރިކޮށް ގޮސް އޮތް ކަމެއް ކަމަށް މި ވަޒީރަށް ގަބޫލު ކުރެވޭތޯ؟ ދެން ފުރަތަމަ ފަހަރު މިނިސްޓްރީން، ވުޒާރާއިން އެކަން ކުރިއިރުވެސް އެންމެ މަތިން ޕޮއިންޓު މި ލިބުނީ ދައުލަތުގެ ވަޒީރެއްގެ މަސްލަހަތު އޮންނަ މީޑިއާއަކަށް. ދެވަނަ ފަހަރު ކޮމިޝަނުން އެކަން ކުރިއިރުވެސް ދައުލަތުގެ ވަޒީރެއްގެ މަސްލަހަތު އޮންނަ މީޑިއާއަކަށް އެންމެ މަތިން ޕޮއިންޓު ލިބިފަ މިއޮތީ. އެހެންމަ މިކަން، މި ޕްރޮސެސް ހިނގާފަ މިއޮތީ މިހާ ކުރު މުއްދަތެއް ބައިވަރު ޕްރޮޕޯސަލްތަކެއް ހުށަހަޅާ މީޗި އިވެލުއޭޓުކޮށް، މި ހުރިހާ މަސައްކަތެއް ކުރާ އެކަށީގެންވާ ވަގުތުތަކެއް ނެތްކަމަށް ގަބޫލުކުރަނީ. ދެ ދުވަހަކީ އެކަށީގެންވާ ވަގުތެއް ނޫންކަމަށް ގަބޫލުކުރަނީ. މި އިންސާފުވެރިކޮށް ގޮސް އެކަމަށް ގަބޫލުކުރަންތޯ؟ ދެން މި ޒުވާނުންގެ ވާހަކަ ދެއްކީމަ ވަޒީރު ފާހަގަކުރައްވައިފި ޒުވާނުންގެ މި ޔޫތު ހަބެއް ހަދާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެތަނުގަ ކުރަމުންދާ ކަން ޒުވާނުންނަށް ފުރުސަތުތަކެއް ހޯދަދިނުމަށް. ދެން ފާހަގަކުރެވޭ ޒުވާނުންނަކީ ހަމައެކަނި ކުޅިވަރު ކުޅެ މަޖާކޮށް މިކަންކަމުގަ އުޅޭ ބައެއް ނޫން. އަޅުމެންނަށް މި ފެދޭތެރޭ މިހާރުވެސް ވަރަށް ގިނަ ޒުވާނުންތަކެއްގެ ކަންބޮޑުވުން އެބައޮތް. ރާއްޖޭން ބޭރުގަ ކިޔަވަން ތިބި ވަރަށް ގިނަ ޒުވާނުންނަށް ސަރުކާރުން ދޭންޖެހޭ ފައިސާ ނުދެވިގެން ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވާ ވާހަކަ. ބައެއް ކުދިން ކޯސް ކުރިއަށް ނުގެންދެވި ހުއްޓާލަން ޖެހި، އަންނަން ޖެހި، އާދެވޭނެ ގޮތެއް ނެތި، ވަރަށް ދަތި ހާލުގަ މި އުޅެމުންދާކަމުގެ ކަންބޮޑުވުން އެބަ ފާހަގަކުރޭ. ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ބުނަނީ ކަންބޮޑުވުމެއް ނެތޭ، މިނިސްޓްރީއާ ހަމަޔަށް މައްސަލައެއް އައިސްއެއް ނެތޭ، ފައިސާ ނުދެވިއެއް ނޯންނާނެ، އެކަހަލަ އެއްވެސް އިޝޫއެއް ނެތޭ. އެކަމަކު، ކިޔަވާ ކުދިން ބޭރުގަ ތިބި ޒުވާނުން ސޯޝަލް މީޑިއާގަ މި ހާމަކޮށްފަ ހުރި ލިޔުންތަކުން މިނިސްޓްރީއާ ކޮށްފަ ހުރި މުއާމަލާތްތަކުން އެބަ އެނގޭ ދޭންޖެހޭ ފައިސާ ނުދެވި، ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެކަން، ދަތިތަކެއް ވެގެން އުޅޭކަން. އެކަމާ ދެކޮޅަށް މިއަދު ޒުވާނުންތަކެއް މި ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީ ދޮރުގަ އިހުތިޖާޖު ވެސް ކޮށްފަ. އެހެންމަ ޒުވާނުންގެ ވަޒީރުގެ ހައިސިއްޔަތުން ޒުވާނުންތަކަކަށް ކިޔެވުމުގަ ރާއްޖޭން ބޭރުގަ ކިޔެވުމުގަ މިހުރި ދަތިތަކެއް ދިމާވަމުން ދާއިރު، އެކަމަށް ހައްލު ހޯދާދިނުމަށް ޒުވާނުންގެ ވަޒީރުގެ ހައިސިއްޔަތުން ވަޒީރަށް ކުރެވުނީ ކޮން ކަމެއްތޯ ނުވަތަ އެފަދަ ކަމެއް ހިނގާކަމުގެ މައުލޫމާތު ވަޒީރުގެ ސަމާލުކަމަށް އައިސްފަ ވޭތޯއޭ؟ ދެން ޝިއުރީއަށް ސުވާލު ކުރެވޭނެތޯ؟ އާދެ، އާދެ، އާދެ. ދެން ޝިއުރީވެސް އިންނެވުމާއެކު މި ލިވަޕޫލްއާ އެއްކޮށް ރާއްޖެ ޕްރޮމޯޓު ކުރަން މި ވަރަށް މި ރާއްޖެ ޕްރޮމޯޓު ކުރުމުގެ މި ކެމްޕޭނެއް ފަށައިގެން މި ދިޔައީ. ދެން އެއާއެއްކޮށް ރާއްޖެ ޕްރޮމޯޓު ކުރަން ބައިވަރު އެމްބެސެޑަރުންތަކެއް ވެސް މި ކަނޑައަޅާ އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. މިހާތަނަށް އައިރު މި ރާއްޖެ ޕްރޮމޯޓު ކުރުމުގެ ކެމްޕޭންގަ ލިވަޕޫލްއަށް ކިހާ ހަރަދެއް މި ދިވެހި ދައުލަތުން ލިވަޕޫލްއަށް ކިހާ ހަރަދެއް ކުރެވިފަ ވާނެތޯ؟ ނުވަތަ ކިހާ ފައިސާއެއް ދެވިފަ ވާނެތޯ؟ ދެން މީގެ ދެ މަސް ދުވަސް ކުރިން މި ކޮންމެސް ވަރަކަށް ހެޑްލައިންތަކުން ވެސް މި ވިޒިޓް މޯލްޑިވްސް އިއުލާންކޮށްފަ އެބައޮތް އެމްބެސެޑަރެއްގެ ގޮތުގަ މި ހުންނެވި މި ކެޓްރީނާ ކައިފް ރާއްޖެ ވަރަށް އަވަހަށް އަންނާނެ ކަމަށް. ކިހާ ދުވަހަކުތޯ މި ރާއްޖެ އަންނާނީ؟ އަދި އެ ކަންކަމަށް ކިހާ ހަރަދެއް މި ވަގުތު ކުރެވިފަ އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝައިޒާންތޯ ދެންނެވި؟ ޝައިހާން. ޝައިހާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ؟ އެއްކަމަކަށް މި ފުރަތަމަ ސުވާލަކީ އަޅުގަނޑުގެ މި އެއްވެސް އިހުމާލެއް އެބައިން ހެއްޔޭ ފުރަތަމަ ޕްރޮސެސްގަ، އެހެންތޯ؟ އެއްވެސް އިހުމާލެއް ނެތް އަޅުގަނޑުގެ. ބާތިލު ކުރިއްޔާ ކޮންމެސް ކަހަލަ ގޯސްތަކެއް ހެދިފަ އޮތީމަތާ ބާތިލު ކުރާނީ. ނޫން، އަނެއް ޝައިހާން ވެސް އެ ބެއްލެވީމަ އިނގޭނެ. މިއުޅެނީކީ އަޅުގަނޑަށް ކަމެއް ގޯސްކޮށް ކުރެވިގެން ތުހުމަތު ކުރެވިގެނެއް ނޫން. އޭރު ނޫސްވެރި ވާހަކަ ވިދާޅުވީ މި ވިންޑޯ އޭރު ކުރިމަތިލާން އަނެއް ހުޅުވާލަ މި ވިންޑޯ އިތުރުކޮށްލަދޭން. އަޅުގަނޑު ދެންނެވީ މިހާރު އޭގަ މި އަޅުގަނޑުގެ އިހުމާލެއް އޮތްކަމަށް ވާނެ ޝައިހާން. މިސާލަކަށް މިއަދުގެ 2 ގަޑި 3 މިނިޓަށް މި އޮތީ. މީޑިއާ މިތިބީ ހުސް އަޅުގަނޑުގެ ރައްޓެހިން އިނގޭތޯ. އަޅުގަނޑުގެ ހަމަ ކޮލީގުން މި ތިބި ތަންތަން ހިންގުމަށްޓަކާ. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ތި ދަންނަވާހެން، އޭގެ އެއް މިސާލު ދަންނަވާލަފާނަން. މި ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް އިނގޭނެ ވަގުތު ނޫހާ އަޅުގަނޑާ އޮންނަ ގާތް ގުޅުން. އެންމެ ބޮޑަށް އެކަމަށް ވަކާލާތު ކުރީ ވަގުތު ނޫހު މުޝައްރަފް އަޅުގަނޑަށް ގުޅާ ދެންނެވި ވަގުތު އިތުރުކޮށްދޭށޭ. އަޅުގަނޑު ދެންނެވި މުޝައްރަފް ވަގުތަކީ ވަގުތެއް. ވަގުތު ހަމަވީމަ ދެން ވަގުތު ހަމަވީއޭ. އަޅުގަނޑުގެ އިހުމާލެއް އޮންނާނީ އަޅުގަނޑު މުޝައްރަފާ އޮތް ގާތް ގުޅުމެއްގެ ސަބަބުން އަޅުގަނޑު ބެކް ޑޯއިން އޭނަގެ އެޕްލިކޭޝަން ބަލައިގަންނަ ހިސާބަށް. އެއީ އަޅުގަނޑުގެ އިހުމާލު އަންނަ ހިސާބަކީ. ނޫނީ އޭރު މައްސަލަ ޖެއްސި އެހެން މީޑިއާއަކުން އަޅުގަނޑު އޭގެ އެބޭފުޅުންނަށް އިތުރު ފުރުސަތުތައް ދިނީމަ އެއީ އަޅުގަނޑުގެ އިހުމާލު އަންނަ ހިސާބު. އަޅުގަނޑުގެ ވަރަށް ގާތް މީހުން ހައްތާވެސް ތިބި. އަދި އެބޭފުޅުންނާ އަޅުގަނޑާ ޕާސަނަލް ކަމެއް އޮތީކީ ވެސް ނޫން. އެބޭފުޅުން ވެސް ދައުލަތު މިވަރުގެ އިނާޔަތެއް ކަމެއް ދޭއިރު އެބޭފުޅުންނަށް ލިބެން ޖެހޭނެތާ. އެބޭފުޅުން އެބޭފުޅުން ރައިޓަށް ފައިޓް ކުރި. އެބޭފުޅުން އަޅުގަނޑު ގޯސްވެގެން ދެއްކި ވާހަކައެއް ނޫން އެއީކީ. އެހެންވީމަ އެކަހަލަ ބައިވަރު ކަންބޮޑުވުންތައް އެންމެނަށް ވެސް މިކަހަލަ އަލަށް ހުޅުވާލާ ފުރުސަތެއްގަ ވެއްޖިއްޔާ އެންމެނަށް ވެސް އެ މި އޮންނަން ވާނެ. ގިނަ މީހުންނަށް ފުރުސަތު އޮންނަން ވާނެ. ދެން އޭގެ ތެރެއިން އާ ކަމެއް ދެވަނަ ކަމަކަށް ތި ފާހަގަކުރި މި އަޅުގަނޑުގެ މަސްލަހަތު ހިމެނޭ ކަމެއްގަ އަޅުގަނޑު ފައިސާ ދިނުން އެއީ ރަނގަޅު ކަމެއް ނޫނޭ. އެއީކީ އަޅުގަނޑުގެ އިހުމާލެއް އޮވެގެނެއް ނޫސްވެރިން ދެއްކި ވާހަކައެއް ނޫން. އެއީ އެބޭފުޅުންނަށް އެކަން ގަބޫލު ކުރެވޭ ގޮތް. އެހެންވެ އަޅުގަނޑު ވެސް އެކަން ގަބޫލު ކުރީއޭ. އަދި ރައީސް ވެސް އެކަން ގަބޫލު ކުރޭ. އަޅުގަނޑު ދެންނެވި އާއެކޭ އަނެއް ހިނގާށޭ އެހެން ބައިލައްވާ މިކަން ކުރަން. އެހެނަސް އަޅުގަނޑު މިތާ ހުރެގެން މި ދަންނަވަނީ މިހާރު މި ދައްކަނީ މީ ކުރީގެ މި އަހަރުގެ ނޫން، މިދިޔަ އަހަރުގެ ވާހަކަ. މިދިޔަ އަހަރާ ހަމަޔަށް އަޅުގަނޑު ހިންގާ ތަނެއް ވެއްޖާ ހިންގާފަ ހުންނާނެ ރަނގަޅަށް. ވަރަށް މޮޅަށް އެތަން ހިންގާފަ ހުންނާނެ. އެތަނުގަ ބަޔަކަށް މިހިން އެއްޗެއް ދޭން ވެއްޖިއްޔާ ދެވުމުގެ އެންމެ ފުރިހަމައިން އެތަން ހިންގާފަ ހުންނާނެ. އެބޭފުޅުން އަދި އެކަން އެގޮތަށް ކޮންޓިނިއު ކޮށްފަ ވެއްޖިއްޔާ ހަމަ ލިބޭނެ ވަރަށް މަތިން. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ދަށުން ކާކުތޯ ބޭނުން ވާނީ؟ އެންމެން ވެސް މިހާރު އޭގެ އަޅުގަނޑުމެން އޭރު އަނެއް ކަނޑައަޅާފަ ހުރީ ޓެކްސް ދައްކަން ޖެހޭނެ، ޕެންޝަން ދައްކަން ޖެހޭނެ، މުސާރަ ބެންކު ތުރޫކޮށް ހިނގަން ޖެހޭނެ، އޮޑިޓް ކުރަން ޖެހޭނެ، މިކަހަލަ ބައި މީ ބެސްޓް ޕްރެކްޓިސްއަށް ހިފާ ކަންކަން މި ހުންނަނީ. އެކަން އެމަގުން ކޮށްފަ އޮތީމަ އެމީހުންނަށް އެ ލިބެން ޖެހޭ އެއްޗެއް ލިބެނީ. އެހެން މިހާރު އަޅުގަނޑު އެތަން އެކަން ކުރިއިރު މި ދަންނަވާހެން، ތި ދަންނަވާހެން 100 ލިބުނީ. ލިބިގެން އޭރު ބައެއް ނޫސްވެރިން އެކަން ފާހަގަކުރި. އަޅުގަނޑު އަދި މި ސްޓެޕްގަ ހުރެގެން މި ދަންނަވަނީ. އެއީ ރަނގަޅަށް އަޅުގަނޑު މި ބިންގާ އަޅާފަ ހުންނަ ކަމެއް ހިނގާނީ ރަނގަޅަށް. އެބޭފުޅުން އޭތި މިއަދު މާދަމާ ހިންގާއިރު އަޅުގަނޑު ހިންގި މަގުން ހިންގާފިއްޔާ މުވައްޒަފުންނަށް މުސާރަ ދޭނެ ބަރާބަރަށް، ޕެންޝަން ދައްކާނެ، އެހެން ހުރިހާ ކަމެއް ކުރާނެ، އޮންނަ ތަރުތީބުން ކުރަންޖެހޭ ހުރިހާ ކުންފުންޏެއް ހިންގަންޖެހޭ ރަނގަޅު އުސޫލުން އެތަނެއް ހިންގާފަ އޮންނާނެ. ހިންގަން ޖެހޭނެ. ހިންގީމަ ދެން ލިބެން ޖެހޭނެ ރަނގަޅަށް. އެހެން ނަމަވެސް މި ނޫސްވެރިންގެ ތި ކަންބޮޑުވުން އޮތުމަކީ ހަމަ ޖާއިޒު ކަމެއް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެކަމުގަ ފަހުން، ޝަކުވާ މަރުހަލާގަ މިކަން ދިޔައިމަސް ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތަށްޓަކާ ޝައިހާނަސް މިކަން ސާފު ފޮތުން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މުހިއްމެއް. އެ ޝައިހާނަސް ތިކަން ތި ކުރަނީ ހަމަ އަޅުގަނޑު ކިބައިން ތިކަން ސާފު ކުރަން ވެގެން. މިނިސްޓްރީން އެކަން ކުރި އިރުވެސް އަޅުގަނޑުގެ ދައުރެއް ނޯންނާނެ. އެއީ ނޯންނަނީ އަޅުގަނޑަށް އިނގޭނެ ދާ އަޅުގަނޑު. އެ ސަބަބަށްޓަކާ. އިނގޭތޯ؟ ނޯންނާނެ މި އޭގެ ބެކްއެންޑް އޮންނަނީ ޓްރޭޑް ނެޓުގަ. މިހާރު ގޮތުން ވެއްޖާ މައިންޑް ކޯގަ. އިނގޭތޯ؟ އޭގެ އެއްޗެއް ބަދަލުކޮށް އެއްވެސް ކަމެއް ކުރުމުގެ އެއްވެސް އިހްތިޔާރެއް ނޯންނާނެ ޔޫތު މިނިސްޓްރީއަކަށް އޭރުވެސް. އެހެންވީ މިދަންނަވާ ޑެޑްލައިން ހަމަވީސް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އެއްވެސް އެއްޗަކާ ކުޅުމުގެ އެއްވެސް ބާރެއް ނޯންނާނެ. އަޅުގަނޑު ބޭނުންވިނަމަ އެކަން ކުރެވުނީސް. އެކަމަކު އަޅުގަނޑު ބޭނުން ނުވި. އަޅުގަނޑު ދެންނެވި ތީގު މިނިސްޓްރީގެ އެއްވެސް ޕްރޮސެސްއެއް ތީގަ އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެން ކުރިއިރުވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ޕާސަނަލީ ވެސް ބޭނުމެއް ނޫން ޔޫތު މިނިސްޓްރީން އެހީ ދޭކަށް ވެސް ތި ދެންނެވި ސަބަބަށްޓަކާ ވެސް. އިނގޭތޯ؟ ދެން، މައިންޑް ކޯ އިން އެކަން ކުރަމުން ދިޔައީ. ދެން އޮތީ ޝަކުވާގެ މަރުހަލާ. ޝަކުވާގެ މަރުހަލާގަ މި ނެގި ކޮމިޓީ. އެ ކޮމިޓީގަ ދެން އަޅުގަނޑު ސީދާ ނޭ ދެން ފަހުން ޝައިހާނާ ޑީޓެއިލް ކޮށް ދެން އަޅުގަނޑު ހަނދާން ވަނީ އޭގެ ތިބެނީ، އޭރު ފުރަތަމަ އަޅުގަނޑު ހެދިއިރު މި އިންނަނީ ބްރޯޑްކާސްޓިން ކޮމިޝަން މެމްބަރަކާ، މީޑިއާ ކައުންސިލް މެމްބަރ، ކުރީގެ މީހުން އިނގޭތޯ، މެމްބަރަކާ، މޯލްޑިވްސް ޖާނަލިސްޓް އެސޯސިއޭޝަން ރެޕްރެޒެންޓް ކުރާ މެމްބަރަކާ، ދެން އެހެން ގޮސް މި މިނިވަން މިނިސްޓްރީގެ ރޯލެއް ނޯންނަ މިނިސްޓްރީ، އަދި ފިނޭންސް މިނިސްޓްރީގެ ދެ ބޭފުޅުންނަށް، ދެން ފިނޭންސް މިނިސްޓްރީ ވެސް ވަޑައިގެންނެވީ، މީޑިއާ ރަހުމަތްތެރި ބޭފުޅުން ދެ ބޭފުޅުން އިޒުނު ނެތީ ބޭފުޅުން ނަން ދަންނަވާކަށް ނެތީ. އެކަމް މީޑިއާ ވަރަށް ޒަމާން ވެދެ މަސައްކަތް ކޮށްފަ ތިބެ ހަމަ މި އިލްމީ ރަނގަޅު ބޭފުޅުން އެތަނުން ވަޑައިގެންނެވި. ދެން މިނިސްޓްރީން، އޭގެ ބައިވެރިވަނީ އެތަނުގެ އެފްއީ، އެއީ ފައިސާ ގުޅުން ހުރި ކަމެއް ވީ. ދެން މި ޕްރޮސެސް ބަދަލުވެގެން މި މީޑިއާ ކޮމިޝަން އެތަނަށް ވަޑައިގެންނެވި ބޭފުޅުން ތިއްބަވާނެތާ؟ އަޅުގަނޑު އެ ރޫމަށް ވަދެފަ، އެ ބޭފުޅުން މަސައްކަތް ފެށުމުގެ ކުރިން އަޅުގަނޑު ދެންނެވި ތިބޭފުޅުން މިއަދު ނިންމަވާ ގޮތަކީ އެއީ ގޮތެއް. އަޅުގަނޑުގެ ޒައްރެއްގެ މިންވަރު ޝައުގުވެރިކަމެއް ނެތޭ މިތަނުގަ މި ހިނގާ މަސައްކަތް. ތިބޭފުޅުން ބައްލަވާށޭ ފޮނުވާފަ ހުރި ލިންކުތަކަށް ދާންދެން ހުރިހާ ނޫހަކުން އިނގޭތޯ. ވަކިން ހާއްސަކޮށް ބަލައްޗޭ އަޅުގަނޑުގެ މަސްލަހަތު އޮންނަ ކަމެއްގެ ވާހަކަ މީހުން އެބަ ދައްކައޭ. ވަކިން ހާއްސަކޮށް ބަލައްޗޭ ކިރިޔާ ފެނުނަސް ކަނޑައްޗޭ. ތިބޭފުޅުންނަށް އަޅުގަނޑު މިދެނީ ފުލް އޮތޯރިޓީ. މި ކޮމިޓީން ނިންމާ ނިންމުމަކީ ގޮތެއް ހިސާބުން އެކަން ނިމޭނެ. ދެން ތި ދަންނަވާހެން އެ ލިބުނީ 100 އިނގޭތޯ. ދެން މިފަހަރު ކޮމިޝަނުން ކުރި ކޮށްގެން އަދި އަޅުގަނޑުމެންގެ އެއްވެސް ބާރެއް ނެތްތާ. މިދެން އަޅުގަނޑު އެކަމަކާ ކުރާނެ އެއްވެސް ކަމެއް. ލިބުނީ 99. 199. އެހެން މިދެން ކޮންމެ ބަޔަކު މާދަމާ އަދި އެހެން ބަޔަކު ކުރިޔަސް، ހުދު ޝައިހާން ކުރިޔަސް އެމީހުންނަށް ހަމަ އެ އުސޫލުގެ ދަށުން ލިބެންޏާ ލިބޭނެ އިނގޭތޯ. އެ ރަނގަޅަށް ހިނގަންޏާ ލިބޭނެތާ. ދެން ޝައިހާން ހިތަށް އަރާ ކިހިނެއްވޭ؟ ކުރީ 100 ދީފަ މިފަހަރު އެކެއް މަދުވެއްޖެ، އެކެއް މަދުވި ގޮތް މި ކިޔާދެނީ. އޭގަ މި އޮންނަނީ އެހެން ހުރިހާ އެއްޗަކަށް ފުލްކޮށްލެވުނު. މިފަހަރު އާ ކޮމިޝަނުން އެކުލަވާލި އުސޫލުގަ މި އޮންނަނީ 15 އަހަރު މީޑިއާއަކަށް ވެފަ ހުންނަ ފަރާތަކަށް ފުލްކޮށް އެ ދާއިރާއިން ޕޮއިންޓް ލިބެނީ. އެހެން އޭގެން މި މަދުވަނީ އެއް ޕޮއިންޓް. އެހެން ހުރިހާ އޮޑިޓް ލުމާ ހުރިހާ އެއްޗަކާ ހުރިހާ އެއްޗެއް އެއްކޮށްލީމަ އެގޮތަށް. އެހެން ދެން އަޅުގަނޑުގެ އެއްވެސް އިހުމާލެއް ތި ޕްރޮސެސް ތެރޭގަ ނެތް. އަޅުގަނޑު އެކަމަށް އަނެއް ފަހުރުވެރިވަން. ދެވަނަ ކަމަކީ މިހާރު ތި ހިނގާދިޔަ ކުރު މުއްދަތު ތެރޭގަ އެކަން ގޮއްސަވެތި ރަނގަޅަށް ހެއްޔޭ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެބޭފުޅުން އެކަން ކުރީ ރަނގަޅަށޭ. އެއީ މީޑިއާ އެބޭފުޅުން މަޝްވަރާ ކުރި، މަޝްވަރާ ބައްދަލުވުންތައް ހިނގި. އެހެނަސް މިކަމުގަ އަޅުގަނޑު ވަކި އެއްޗެއް ދަންނަވަން ބޭނުން ނުވާ ވާހަކަ ކަމަކީ، އެއީ މިނިވަން ކޮމިޝަން. އެބޭފުޅުންނާ މީޑިއާ ބޭފުޅުންނާ ގުޅިގެން މި މަސައްކަތް ކުރީ. އެހެންވީމަ އެބޭފުޅުން އެކަން ކުރާނީ އެބޭފުޅުންނާ މީޑިއާއާ އެދެމެދުގަ ވެވުނު ޑައިލޮގު މައްޗަށްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަން ކުރުމުގަ މިނިސްޓްރީން އަޅުގަނޑުމެން ވަންނަންޖެހޭ ސަބަބެއްވެސް ނެތް. އަދި އަޅުގަނޑުގެ އޮޕީނިއަންއެއް ތިކަމުގަ މެޓާއެއްވެސް ނުވޭ. ތިންވަނަ ކަމަކަށް ކޮން ސުވާލެއްތޯ ރެޔާން؟ ދެން އިތުރަށް ކުރިދޯ ކޮންމެ ސުވާލެއް؟ ޒުވާނުން ކަންތައުގަ މި ލޯނު ކަންތައް ދެއްތޯ؟ ހަމަ އަޅުގަނޑުގެ މި ކަންބޮޑުވުން ތިކަމުގަ ހަމަ ކޮންމެ ދިވެހި ޒުވާނަކަށް، ކޮންމެ ރައްޔިތަކަށް ދިމާވާ ކޮންމެ ދައްޗަކީ، ކޮންމެ އުނދަގުލަކީ، އެކަން އަޅުގަނޑު ހަމަ ފުރިހަމަޔަށް އެކަމުގަ އެހީތެރިކަން ވެދެވެން އޮތްކަމަށް ވެއްޖެއްޔާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަންކަން. އަޅުގަނޑު ފޯނުގަ މި ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ތިދަންނަވާ ސޯޝަލް މީޑިއާގަޔާ އެއްގޮތްގޮތަށް އަޅުގަނޑަށް ވެސް އަންނަ މެސެޖްތަކާ އެއްޗެއް. އަޅުގަނޑު ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޕާސްކުރަން. އަދި ހަމައެއާއެއްކޮށް ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ގުޅާ މިކަމުގެ މަޝްވަރާކޮށް، މީގަ ހަމަ ދިވެހި ޒުވާނަކަސް އަދި ހަރު މީހަކަސް ރާއްޖޭން ބޭރުގަ ވެސް ރާއްޖޭގަ ވެސް އެއްވެސް މީހަކު ހާލުގަ ޖެހުމަކީ އެއީ ދައުލަތަކަށް އެފޯޑް ކުރެވޭނެ ކަމެއް ނޫން. އެކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މިވަގުތު ވެސް ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ މި ޕަޓިކިއުލަރ ކޭސްގަ ހަމަ ކުރިޔަށް އެބަ ގެންދަވާ. އިނގޭތޯ؟ ދެން ޝިއުރީތޯ؟ އާދެ. ކޯޗަށް ޖަވާބު ރަނގަޅުތޯ އަޅުގަނޑު؟ ވަޑައި ވަޑައި. ޔާ، އަޅުގަނޑު ހަމަ މި ލިވަޕޫލްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުން ބައެއް ކާމިޔާބީ. އިނގޭތޯ ލިވަޕޫލާ އެއްކޮށް އަޅުގަނޑުމެން މި ވެވުނު ޕާޓްނަރޝިޕްގެ ދަށުން 397 މިލިއަން މީޑިއާ ރީޗް އަޅުގަނޑުމެންނަށް ލިބިފަވޭ. އަދި 17 މިލިއަނަށްވުރެ ގިނަ އެނުއަލް މީޑިއާ ވެލިއު އަޅުގަނޑުމެންނަށް ލިބިފަވޭ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ގޫގުލް ޓްރެންޑްސުން މި ޔޫކޭ ރީޖަނުން އަޅުގަނޑުމެންނަށް 1000%އަށްވުރެ ގިނައިން ހަމަ މި ރާއްޖެ ސަރޗް ކޮށްފަ މި ވަނީ. އެހެން މީ އަޅުގަނޑުމެން ވަރަށް މި ކާމިޔާބީ ކަމެއް ގޮތުގަ ބަލާ ކަމެއް. ދެން އޭގެ އިތުރަށް ކެޓްރީނާ ކައިފްގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންނާ އެއްކޮށް މިހާރު ހަމަ ވަރަށް ފަހުން ހަމަ ސޯޝަލް މީޑިއާގައި ހަމަ ކެޓްރީނާ ކައިފް އެމްބެސެޑަރެއް ގޮތުން ހަމަ ރާއްޖެ ޒިޔާރަތް ކުރާނެ ކަމަށް ފާހަގަކުރައްވާފަ ވަނީ. އެކަމަކު އެގްޒެކްޓްލީ ސީދާ ކޮން ޑޭޓެއް ކަމެއް އަޅުގަނޑުމެންނަކަށެއް އަންގާފައެއް ނެތް. އެއީ ވަރަށް ފަހުން ކެޓްރީނާ ކައިފް ވަނީ ހަމަ މި އަލަތު ހަމަ ދަރިއެއް ލިބިފަ. އެހެންވީމަ އެކަންތައްތައް ހުރި ގޮތުން ސީދާ އަޅުގަނޑުމެންނަކަށް ވަކި ޑޭޓެއް އަންގާފަ ނެތަސް ވެސް ކުރިން އޮތްތާގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަމަ މި ޝެޑިއުލާ އެއްގޮތަށް އާދެވެން އޮތް އެންމެ އަވަހަކަށް އަންނާނެ ކަމަށް. އެހެންވީމަ، އެއީ ދެން އޭގެ އިތުރަށް ވެސް މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން އެހެން އެމްބެސެޑަރުންނާއެކު ވެސް ހަމަ މަސައްކަތްތަކެއް ކޮށްފަ މިވަނީ. މިސާލަކަށް ބަލާލާ ކަމަށް ވަންޏާ ފެބްރީޒިއޯ އަޅުގަނޑުމެންނަށް ދެފަހަރަކަށް ހަމަ މިކޮޅަށް އައިސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އަދި ބައެއް ކޮންޓެންޓްތައް ހަމަ ރެކޯޑްކޮށް އަންނަ އަހަރު ވޯލްޑް ކަޕް ވީމަ، ވޯލްޑް ކަޕާ ދިމާކޮށް ވެސް އަޅުގަނޑުމެން ހަމަ މި ލޯންޗް ކުރަން ރާވާފަ މިވަނީ. އަދި ކަންދިމާކުރި ގޮތުން މި ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސްތަކެއް ވެސް ހަމަ މި އެންމެ ފަހުން އައި ވިޒިޓްގަ ލިބިފަ މިވަނީ. ފެބްރީޒިއޯ އޭރު ހުރީ ކޮންރެޑްގެ އަންޑަވޯޓަ މި ރޫމެއްގަ ހުރި ރެޔަކު ހަމަ މި ބޮޑު މަންތާއެއް ގާތްގަނޑަކަށް ދެތިން ގަޑިއިރު ވަންދެން އެރޭ ނިދަން އޮތްއިރު ފެނުން ކަމަށް ފެބްރީޒިއޯ އެބަ ހަމަ ވީޑިއޯއެއް ވެސް ފޮނުވާފަ. އެހެން މިކަހަލަ އެއްޗިހި ސޯޝަލް މީޑިއާގަ ފެބްރީޒިއޯގަ ގާތްގަނޑަކަށް 40 މިލިއަން ފޮލޯވަރސް ވަރު އެބަ އުޅޭ. އެހެންވީމަ އެ ޝެއާ ކޮށްލި ކޮށްލުމުން ވެސް ވަރަށް ގިނަ ޕޮޒިޓިވް ފޮލޯވަރސްއާ ޕޮޒިޓިވް ކޮމެންޓްސް އަޅުގަނޑުމެންނަށް ލިބުނު ކަމަށް ހަމަ ފެބްރީޒިއޯ ވެސް މައުލޫމާތު ދީފަ ވަނީ. އޭގެ އިތުރުން ހަމަ އެހެން އެމްބެސެޑަރުންގެ ތެރެއަށް އަޅުގަނޑުމެން ޓެސް ސްކައިލާއާ އެއްކޮށް ވެސް ހަމަ މި އެއީ މިހާރު ފެބްރުއަރީ މަހު އަޅުގަނޑަށް ހީވަނީ އާ ވަން ޕީސްއަކީ ނެޓްފްލިކްސްގެ ވަރަށް މަޝްހޫރު ޝޯއެއް. އޭތި ވަރަށް އަވަހަށް ލޯންޗް ކުރާނެ. އެ ލޯންޗް އެއާ ދިމާކޮށް ވެސް އަޅުގަނޑުމެން މިހާރު ވާނެ ކޮންމެސް ކޮންޓެންޓްތަކެއް ރެކޯޑްކޮށްފަ. އެކަމަކު އަޅުގަނޑުމެން އެއްކަލަ އެ ދުވަސްވަރާ ދިމާކޮށް އަޅުގަނޑު ލޯންޗް ކުރަން މިހާރު ރާވާފަ މިވަނީ. އެހެންވީމަ އެކަހަލަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިހާރު މި ކުރިޔަށް ގެންދަނީ. ދެން އަދި ހަމަ ލިވަޕޫލްގެ އެހެން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ލިވަޕޫލާ އެއްކޮށް މި ބްރޭންޑިން ހަމަ ވަށާ ކަލަ ސްޓޭޑިއަމް ވަށާ މި އޮންނަ ލެޑް ޑިސްޕްލޭގަ ލިބުނު ހަމަ މި މުހައްމަދު ސަލާހް މިދިޔަ އަހަރު އެ ޕްރިމިއަރ ލީގް ހަމަ ރެކޯޑް ބްރޭކިން ގޯލް ސްކޯ ކުރިއިރު މުޅި އެލްއީޑީ މުޅި ސްޓޭޑިއަމް ވަށާ އޮތީ ހަމަ ވިޒިޓް މޯލްޑިވްސްގެ އިސްތިހާރު ހަމަ ލަނޑު ޖަހާފަ ގޮއްސަ ހަމަ މި އަނެއް ޝުކުރުގެ ސަޖިދަ ޖެހި ގަޑީގަ ވެސް ހަމަ މުޅި ސްޓޭޑިއަމް ވަށާ ހަމަ މި ވަނީ ރާއްޖޭގެ އިސްތިހާރު ހަމަ ފެނިގެން ގޮއްސަ. އަދި ވަރަށް ފަހުން އިނގޭތޯ އަދި މަހެއްވެސް ނުވާނެ މިއަހަރު މި ސީޒަންގެ ޕްރިމިއަރ ލީގް ރެކޯޑް ގޯލް އެންމެ އަވަހަށް ލަނޑު ޖެހި ކުޅުންތެރިޔަކީ ލިވަޕޫލް ކުޅުންތެރިއެއް. އެކިޓިކޭ އެހެން އަޅުގަނޑު ހީވަނީ 46 ސިކުންތު. އިނގޭތޯ ހަމަ އެ ފެއްޓިތާ އިރުކޮޅެއް ނުވެ ހަމަ ލަނޑު ޖަހާލާފަ އެ ޖެހި ގަޑީގަ ވެސް ހަމަ މުޅި އެލްއީޑީ ޕެނަލް ވަށާ މި ހަމަ ވިޒިޓް މޯލްޑިވްސް ހަމަ ފެނިގެން ގޮސް މި ވަނީ. އެހެންވީމަ ދެ ރެކޯޑެއް އަޅުގަނޑުމެންނަށް ހެދުން އިރު، މި ބުނީ އެ ކުޅުންތެރިންނަށް ހެދުން އިރު އަޅުގަނޑުމެންނަށް އެ ބްރޭންޑިން ރާއްޖެ އިސްތިހާރު ވަރަށް ބޮޑަށް ދެއްކިއްޖެ. އަދި ވަރަށް އެންމެ ފަހުން އައި މެޗުގައި އަޅުގަނޑުމެން މި ވަނީ ރާއްޖެއަށް މި ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން ޖައްސަ ޖައްސައިން ހަ ފަހަރު އިނގޭތޯ. މީ ހަމަ ރެކޯޑެއް. ޑުބާއީއަށް އެބައިން ރާއްޖޭގެ ރެކޯޑް ހަ ފަހަރަށް ލިބިފަ. އެކަމަކު އެއީ ޖައްސަ ޖައްސާގެނެއް ނޫން. ހަމައެކަނި ދުނިޔޭގަ ޖައްސަ ޖައްސައިން ހަ ފަހަރު މި ލިބުނީ ރާއްޖެއަށް. އެހެންވީމަ އެކަމާ އަޅުގަނޑުމެން ހަމަ ދިވެހިން ހަމަ ވަރަށް ފަހުރުވެރިވާން ޖެހޭ ވަރުގެ ހަމަ މި ޝަރަފެއް. އެ އަނެއް ބްރޭންޑިން ވެސް އަޅުގަނޑުމެން ވާނީ މީގެ ދެ ދުވަސް ކުރީގަ އޮތް ލިވަޕޫލް މެޗުގަ ހަމަ ދައްކާލާފަ. އަދި މި 1 ޖެނުއަރީ އިނގޭތޯ، 1 ޖެނުއަރީގަ އޮންނަ މެޗުގައި ހަމަ ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން ގޮތުގަ ހަމަ އެ ލިބުނު ކާމިޔާބީ ހަމަ މުޅި ދުނިޔެ އިނގޭތޯ ހަމަ އެތައް މިލިއަން އައިބޯލްސް އިނގޭތޯ މި ޕާޓްނަރޝިޕްގެ ދަށުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް މި ޕާޓްނަރޝިޕް ދަށުން ލިބުނު ބައިވަރު ކަންތައްތަކެއް. އަދި އޭގެ އިތުރުން ވެސް ހަމަ ލިވަޕޫލް ފަސްޓް ޓީމް ކުޅުންތެރިންނާ އެއްކޮށް މިވަނީ ޕެނަލްޓީ ޓު ޕެރަޑައިސް ކިޔާ ކެމްޕޭނެއް، ހަމަ އަދި މަހެއް ނުވާނެ އިނގޭތޯ ލޯންޗް ކުރިތާ. ހަމަ އެ ޕެނަލްޓީ ޓު ޕެރަޑައިސް ކެމްޕޭން ވެސް ހަމަ އެމީހުންގެ ހުރިހާ ސޯޝަލް މީޑިއާގަ އަދި ޔޫޓިއުބްގަ މިވަނީ ދައްކާލާފަ. އެމީހުން މުޅި ސެލެކްޓެޑް ބައެއް މި ހުޅުވާލައިގެން އިންވައިޓް މިކުރީ ބައިވަރު ހަމަ ރެންޑަމް މީހުންނަށް އައިސް އެމީހުންގެ ފަސްޓް ޓީމް ކުޅުންތެރިންނާ އެއްކޮށް މި ޕެނަލްޓީ ޖަހައިގެން މޮޅުވާ ފަރާތަކަށް ރާއްޖޭގެ ހަމަ މި ދަތުރެއް. އެހެންވެ އަޅުގަނޑުމެން އެ ދަތުރު ފެސިލިޓޭޓް ކޮށްދީ މިހާރު އެ ވިނަރސް ވެސް މިވަނީ ހޮވިފަ. އެހެން އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު މިވަނީ ކުރެވިފަ. އެހެންވީމަ މި ކަންތައްތަކަކީ ހަމަ ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑުމެންނަށް ހަމަ އަދި މިއަށްވުރެ ގިނަ ކަންތައްތައް މި ރާވާފަ މިވަނީ ހަމަ ލިވަޕޫލާ އެއްކޮށް ވެސް އަދި އެހެން އެމްބެސެޑަރުންނާ އެއްކޮށް ވެސް. އަދި އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެން އަލަށް އިންޓްރޮޑިއުސް ކުރި ސެގްމަންޓެއް އިނގޭތޯ، ގްލޯބަލް ފިޝިން ޓޯނަމަންޓެއް ބުރުނުބޯ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އަބަދުވެސް ރާއްޖެ ބުނީމަ މީހުންގެ ބޮލަށް މި ވަންނަނީ ރާއްޖެއަކީ ހަނީމޫންނަށް އެކަނި އަންނަން ޖެހޭ ތަނެކޭ. ނުވަތަ ޑައިވިންނެއް. އެހެން ކަމެއް ކުރަން އަންނަން އަނެއް ޖެހޭ ތަނެއް ނޫނޭ. އެކަހަލަ ވިސްނުމެއް ހުރޭ އަދިވެސް އިނގޭތޯ އަޅުގަނޑުމެން ދާ ފެއާތަކުގަ. އެހެންވެ މި ބުރުނުބޮމަކީ އަޅުގަނޑުމެން އަނެއް ގްލޯބަލް ސަސްޓެއިނަބަލް ފިޝިން ޓޯނަމަންޓް އިނގޭތޯ. އެއީ މަސް ބާނާފަ ފޮޓޯ ނަގާފަ އަނެއްކާ އަނބުރާ ކަނޑަށް ހަމަ ދޫކޮށްލާ ކަހަލަ މުބާރާތެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ ރާއްޖޭގަ މިސާލަކަށް ނަން ބުނެފިއްޔާ މަސްވެރިކަމޭ ބުނެފިއްޔާމުން، ސްޕޯޓްސް ފިޝިންއޭ ބުނެފިއްޔާމުން، އެންމެންގެ ބޮލަށް ރާއްޖެވެސް އަންނާނެ އާ ސެގްމަންޓެއް މިހާރު އިނގޭތޯ ޑިވެލޮޕް ކުރަން. އެހެންވެ އެ މަސައްކަތްތަކުގެ ތެރެއިން ފުރަތަމަ އެޑިޝަން މިއަހަރު ވަރަށް ކާމިޔާބުކަމާއެކު އަދި އިންޓަނޭޝަނަލް ޓީމެއް ބައިވެރި އިނގޭތޯ. ޑުބާއީގެ ހަމަ މި އެކި ތަންތަނަށް މި ހަމަ ދަތުރުކުރާ ހަމަ ސްޕޯޓްސް ފިޝިންގެ ވަރަށް ވަރުގަދަ ޓީމެއް އައިސް ރާއްޖޭގެ އެމީހުން ޗެމްޕިއަންކަން މި ލިބުނީ ވެސް. ދެން އެމީހުންގެ ބަހުން ބުނާނަމަ އެމީހުން މި ބުނަނީ މިއޮން ހުރިހާ ދުވަހު ކޮބާ ހެއްޔޭ؟ ރާއްޖޭގަ މި މަސްވެރިކަން މިހާ ތިޔާގިއިރު މިކަހަލަ ކަމެއް ނުއެއް އެނގޭ. އެހެންވީމަ އެމީހުންގެ ރައްޓެހިން ވެސް އެ ވީޑިއޯތައް އެމީހުންގެ ސޯޝަލް މީޑިއާގަ ޝެއާ ކުރީމަ ބުނަނީ ކީއްވެ ހެއްޔޭ އިންވައިޓް ނުކުރީ؟ އެމީހުން އަންނަން ބޭނުމޭ. އަސްލުގަ މި ޗެމްޕިއަންކަން ލިބުނު މީހުންނަށް ފަސް ހިބަރު އެމީހުން އަތުގަ މި އޮފިޝަލީ ލިބުނެއްކަމަކު ނުވަ ވަރަކަށް ހިބަރު އެމީހުން އަތުގަ ޖެހިފަ ނުބޭނިއޭ ދިޔައީ. އެހެން އެހާވެސް ތިޔާގި ރާއްޖެއަކީ އަޅުގަނޑުމެން ޕްރޮމޯޓު ކުރަން ރަނގަޅޭ ހަމަ މި ހަމައެކަނި ހަނީމޫނެއް ނޫނޭ، އެހެން ކަންތައްތަކަށް ވެސް މި ކަމުދާ ކަހަލަ ގައުމެކޭ. އެހެންވީމަ އެކަހަލަ ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ހަމަ މިހާރު ވެސް ހަމަ ކުރަމުން މިދަނީ. އިނގޭތޯ؟ ލިވަޕޫލްއަށް އަޅުގަނޑުމެން ހަމަ މި އަނެއް އެގްޒެކްޓްލީ ސީދާ އަޅުގަނޑަށް މިވަގުތު ނަންބަރު ދަންނަވަން ދަތި. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަމަ އިން އެއްބަސްވުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ކަލަ ރިވީލް ކުރެވެން ހުރި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ހަމަ މިހާރު ކޮންމެސް ވަރަކަށް ރިވީލް ކޮށްފަވާނީ. އެހެންވީމަ އޭގެ އެގްޒެކްޓް ނަންބަރސް އަޅުގަނޑު ބަލާލާފަ ހަމަ އަޅުގަނޑު ޝެއާ ކޮށްލާނަން. ކޮބާތޯ އިތުރު ސުވާލު؟ އާދެ. މި އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ މި މީޑިއާ ވިލެޖްގެ ވާހަކަ، މި އަހަރުގެ ތެރޭގަ ނުވަތަ ވަރަށް އަވަހަށް މަސައްކަތް ފެށޭނެ ކަމަށް ވުޒާރާއިން ފާހަގަކޮށްފަވީމަ ކޮބާތޯ މީޑިއާ ވިލެޖްގެ؟ އާދެ. ދެން ޝިއުރީ ވެސް އިންނެވީމަ ޝިއުރީއަށް މި ވިޒިޓް މޯލްޑިވްސްގެ މި ކުދި ވިޔަފާރިތަކަށް މެމްބާޝިޕްގެ މި ފީ ކުޑަކުރަން ނިންމާފަ މި ވާކަން ވަރަށް ފަހުން މިވަނީ ފާހަގަކޮށްފަ. ދެން މިއާ އެކީގަ ކޮން އިރަކުތޯ މި ފީ ކުޑަކުރާނީ؟ ދެން މިއާ އެކީގަ މި ފަތުރުވެރިކަމުގަ މި ކުދި ވިޔަފާރިތައް މި އިޝްތިހާރު ކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތަށް މި ފުރުސަތަށް ކިހާވަރަކަށް ފަހިވެގެން ދާނެތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ބަލާނަން ވަރަށް މި ކުރުކޮށްލެވޭތޯ އިނގޭތޯ. އެއީ މި ޓީވީތަކުން ދޭގެ ހަބަރުސް ނަގާނެތީ. މި އަޅުގަނޑަށް މި އަމާޒު މީޑިއާ ވިލެޖް، މީޑިއާ ވިލެޖްގެ މަސައްކަތް ގާތްގަނޑަކަށް 70% ނިންމާލެވިއްޖެ އިނގޭތޯ. އަޅުގަނޑުމެން އޭގެ ވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޕްޑޭޓް ނަގަމުން މި ދަނީ އެޗްޑީސީ މެދުވެރިކޮށް. މިހާރު އެތަނުގެ މިދަންނަވާހެން ބޮޑުބައި ނިމިއްޖެ. އެއީ ކުރީގެ އެސްޓީއޯ ހޮޓާ ހުރިތަން. ދެން އަޅުގަނޑުމެން އޭގަ ހަމަ ނިމޭވަރަކުން، މީޑިއާތަކަށް ވަރަށް ލުއި ފަސޭހަ ގޮތަކަށް، އެތަނުގެ އިންތިޒާމްތައް ހަމަޖެހޭ ގޮތަށް ކުރިއަށް ގެންދާނެ. އެމްޑީ ކުރުކޮށް. އާދެ، އަޅުގަނޑުމެން، ގެސްޓް ހައުސްތަކަށް ހާއްސަކޮށް އިނގޭތޯ މީ ކުރީގަ ހުރި ފީއެއް ހަމަ ވަރަށް ބޮޑުތަން ކުޑަކޮށްގެން މިހާރު މި ކުރިއަށް މިދަނީ. އެހެންވީމަ، މީގެ ކުރިން އޮންނަނީ، ގެސްޓް ހައުސްތަކަށް މެމްބަރަކަށް ވުމަށްޓަކާ $1000. މިހާރު އަޅުގަނޑުމެން އެ އަދަދު 25 ކޮޓަރިއަށްވުރެ ދަށްވެއްޖެއްޔާމުން އެއީ $350. އަދި 25 ރޫމަށްވުރެ މަތިވެއްޖެއްޔާމު $750އަށް މިހާރު މިވަނީ ކުޑަކޮށްފަ. އަދި މި ގެނައި ބަދަލު ވަރަށް ބޮޑަށް، ހުރިހާ ފަރާތަކުން ވެސް ބަލައިގެން މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މެމްބަރުން ހަމަ ގުޅެމުން މިދަނީ. މި އަޅުގަނޑުމެން އޯލްރެޑީ އިމްޕްލިމެންޓެޑް އިނގޭތޯ. އެހެންވީމަ މި ޗޭންޖެސް އިޒް އިފެކްޓިވް ފްރޮމް ނައު. ޔާ، ޝުކުރިއްޔާ. އާދެ. އެބައޮތްތަ އެއްވެސް ބޭފުޅެއްގެ އިތުރު ސުވާލެއް؟ ދޮންބެ، ނެތްތަވެސް. ކޮބާ ޝައިހާން؟ ނިމުނީ ސުވާލުތައް. އެހެންވީމަ އަޅުގަނޑު މި ނިންމާލާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ނިންމާލަމުން ހަމަ މި އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ މޯލްޑިވްސް ކަލްޗަރ އެންޑް ފުޑް ފެސްޓިވަލް ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. މި ޗުއްޓީއަކީ އެއްބަޔަކު ގައުމު ބޭރަށް އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މާލެއަށް ޒިޔާރަތްކުރާ މަހަކަށް ވެފަ މި އޮންނަނީ. އެ އާއިލާއާ އެއްކޮށް ގިނަ ވަގުތު މި ފެސްޓިވަލްގަ ހޭދަކުރުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އާ އަހަރުގެ ތަހުނިޔާ އަރިސްކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.